আমরা যার যেরা বেমারি রে বা আল্লাহ, হসপিটালে বাড়িয়ে দৌড়িতে দৌড়িতে মানুষ বেফান অই যার আগে, ইয়া আল্লাহ। আমরার শরীলো খেরর যুদি অয়, ই গাঁওর মানষর খেরর, যার বাড়িঘরো যত বেমারি অকল আছইন, আল্লাহ সবরে তুমি শিফা করি দেও। বড় সাব কিবলার, আয় আল্লাহ, খাস করিয়া বিবি অসুস্থ আল্লাহ, বেমার, তুমি আল্লায়, আমরা হকলে মিলি ভিক্ষা চাইয়ার আল্লাহ, তান বেমাররে তুমি শিফা করি দেও। আয় আল্লাহ, তান বেমাররে তুমি আল্লায় শিফা করি দেও। আয় আল্লাহ, খাস করিয়া তুমি আল্লায় বেমার শিফা করি সুস্থ হালতে বাড়িখানো বাইচ্চাইন্তর মাথার উপরে, আয় আল্লাহ, আওলাদর মাথার উপরে, আয় আল্লাহ, খাস করি ছায়া হিসাবে বাকি রাখ। আল্লাহ, আমরার মসজিদরে কবুল ফরমাও, এলাকার মুসল্লি অকলর হায়াত বাড়াও, আমরার মাদ্রাসাখানরে তুমি কবুল করো, মাদ্রাসার তালেবুল ইলিম অকলর সিনার মাঝে ইলমে জাহিরি, ইলমে বাতিনি নসিব ফরমাও। আল্লাহ, আমরারে সিরাতে, সুরতে, আখলাকে, আমালে নবী নসিব ফরমাও, আখলাকে হাসানা নসিব করো। رب ارحمهما كما ربياني صغيرا। আল্লাহ, দিলো যার যত আশা লইয়া বইছে, তুমি আল্লায় পুরা করি দেও। وسلام على المرسلين والحمد لله رب العالمين. আমিন, আমিন, আমিন। আমরা সবর মা বাবা, দাদা দাদি, নানা নানি, চাচা চাচি, ভাই বইন, ফুফা ফুফু, মই মউয়া, হউর হড়ি, আত্মীয় স্বজন, তুমার বন্দাইন্তর, আমরার ই এলাকার যেন যার যত গোষ্ঠী বিরাদ, যে যে গুরুস্থানো কবরো শায়িত, তারারে মাফ করি দেও। আল্লাহ, বিশ্ব মুসলিম সমস্তরে মাগফিরাত নসিব ফরমাও। খাস করিয়া সব নবী রসুল, সাহাবায়ে কেরাম, সিদ্দিকিন, সালেহিন, শুহাদা, আহলে বয়েত, আজওয়াজে মুতাহহারাত, আয় আল্লাহ, পৃথিবীর যত তরিকার অলি অকল আছইন, তামামর রুহুর উপরে সওয়াব পৌঁছাই দেও। আল্লাহ, খাস করি আমরার পীর ও মুর্শিদ সাহেব কিবলা ফুলতলি, আয় আল্লাহ, বিস্কুটি সাব, আর ফুলতলি সাব, বিস্কুটি সাবর যত খলিফা অকল আছইন, আয় আল্লাহ, তামামর রুহে পাকের হাদিয়ানি পৌঁছাইয়া তারার রুহানি আমরার উপরে খুশ আর রাজি বানাও। আয় আল্লাহ, আমরার পীর ও মুর্শিদ, আয় আল্লাহ, বর্তমান সাহেব, বড় সাব কিবলা, তান হায়াতরে বাড়াও। আল্লাহ, কিছু আগে হাফিজ সাব হুজুরে কইয়া গেছইন, বড় সাব কিবলার, আয় আল্লাহ, খাস করিয়া বিবি অসুস্থ আল্লাহ, বেমার, তুমি আল্লায়, আমরা হকলে মিলি ভিক্ষা চাইয়ার আল্লাহ, তান বেমাররে তুমি শিফা করি দেও। আয় আল্লাহ, তান বেমাররে তুমি আল্লায় শিফা করি দেও। আয় আল্লাহ, খাস করিয়া তুমি আল্লায় বেমার শিফা করি সুস্থ হালতে বাড়িখানো বাইচ্চাইন্তর মাথার উপরে, আয় আল্লাহ, আওলাদর মাথার উপরে, আয় আল্লাহ, খাস করি ছায়া হিসাবে বাকি রাখ। বড় সাব কিবলার হায়াতরে বাড়াও। আয় আল্লাহ, আমরা যেরা হাত উঠাইছি, আমরারও মা বাপ যেরা জীবিত আছইন, সবর হায়াত বাড়াও। আল্লাহ, আমরা যার যেরা বেমারি রে বা আল্লাহ, হসপিটালে বাড়িয়ে দৌড়িতে দৌড়িতে মানুষ বেফান অই যার আগে, ইয়া আল্লাহ। আমরার শরীলো খেরর যুদি অয়, ই গাঁওর মানষর খেরর, যার বাড়িঘরো যত বেমারি অকল আছইন, আল্লাহ, সবরে তুমি শিফা করি দেও। তুমার কুদরতর ঔষধ দি তুমি শিফা করি দেও। আয় আল্লাহ, আমরা যতজনে ই মিলাদুন নবীত শরিক অইছি, আয় আল্লাহ, আমরার জান, মাল, আওলাদ, ইজ্জত, হুরমত, বাড়িঘর, যা কিছু আছে তুমি আল্লাহর হেফাজতে রাখি। এক মুইট ভাতর লাগি মানষে ভিক্ষা শিক্ষা মানষর বাড়িয়ে বাড়িয়ে কররা। আয় আল্লাহ, দোকানপাটে আত পাতরা। আয় আল্লাহ, যেরা ই মিলাদুন নবীর আয়োজন করছইন, শরিক অইছি আমরা, মানষে শিন্নি চলা অত শরিক অইছইন, ই মজলিসো বইয়া শরিক অইছইন। আল্লাহ, আমরার কুনু বেমারি অকলরে তুমি আল্লায় বেমার দিয়া হসপিটালে বাড়িয়ে দৌড়াইয়া আমরারে পেরেশান করিও না। আল্লাহ, তুমার কুদরতির ঔষধ দিয়া আমরা সব বেমারির বিমাররে শিফা করি দেও। আল্লাহ, আয় আল্লাহ, এক মুইট ভাতর লাগি মানুষ মানষর দুয়ারে দুয়ারে ভিক্ষা শিক্ষা করের। আল্লাহ, তুমার দুয়ারর ভিখারি ছাড়া দুনিয়ার কুনু মানুষর দুয়ারর ভিখারি সাজাইও না। আল্লাহ, আমরার ফুয়াইন ফুড়িন ভাই বইনাইন আওলাদ একতা বিদেশ বাড়ি, ইতারে তুমি আল্লায় তুমার রহমতর চাদরর তলে সেমটিয়া রাখিও। বেঘাটে বেপথে না ফালাইয়া, অ্যাক্সিডেন্ট দুর্ঘটনা তনে বাঁচাইয়া, মালদার বানাইয়া তুমি আল্লায় আরবার দেশো ফিরাইয়া আনিও। আয় আল্লাহ, তুমি আল্লাহর গেছে কইয়া যেরা বিদেশ যাইবার লাগি ইরাদা করছইন, তুমার কুদরতির এম্বাসি তনে, আয় আল্লাহ, হালাল রুজি রোজগারর লাগি অতারে বিদেশর বাড়ির মেহমান বানাও। আল্লাহ, আমরার মসজিদরে কবুল ফরমাও, এলাকার মুসল্লি অকলর হায়াত বাড়াও, আমরার মাদ্রাসাখানরে তুমি কবুল করো, মাদ্রাসার তালেবুল ইলিম অকলর সিনার মাঝে ইলমে জাহিরি, ইলমে বাতিনি নসিব ফরমাও। আল্লাহ, আমরারে সিরাতে, সুরতে, আখলাকে, আমালে নবী নসিব ফরমাও, আখলাকে হাসানা নসিব করো। رب ارحمهما كما ربياني صغيرا। আল্লাহ, দিলো যার যত আশা লইয়া বইছে, তুমি আল্লায় পুরা করি দেও। وسلام على المرسلين والحمد لله رب العالمين.